안녕하세요. 정보 처리와 관리 1학년 관광 외국어과 관광 레저과 1반부터 4반까지 수업을 담당하게 된 박진우라고 합니다. 지금 어쨌든 코로나19 때문에 계속 원격 수업으로 하다가 어쨌든 이제 6월 3일이었죠. 등교를 하고 나서 단축 수업으로 또 운영이 되다 보니까 뭐 당연한 얘기겠지만 이 ITQ 한글 자격증 시험 내용을 수업 시간에 온전히 다루기가 사실은 좀 쉽지 않습니다. 그래서 이렇게 동영상 강의 형태로 제공을 또 해서 보충 자료 개념과 더불어 여러분들 그 원격 수업 주간에는 이런 강의를 내용을 들으면서 이렇게 제시되는 과제를 집에서 스스로 수행할 수 있게끔, 더 나아가서는 실제 우리 ITQ 자격증 시험을 신청을 해서 그 학습을 할 때에도 활용할 수 있도록 그렇게 강의를 좀 제작을 좀 할까 합니다. 1번 문제를 잠깐 보시면요. 이거는 그 우리 수업 때도 이렇게 설명을 충분히 들으면서 연습도 잘 해봤기 때문에 알겠지만, 그래도 집에서도 여러분들이 강의를 좀 들어보기 위해서 다시 한번 복습 차원에서 설명을 좀 하도록 하겠습니다. 여러분들 그 시험지 받으시면 이 출력 형태, 이 영어로 되어 있는 문장과 한글로 되어 있는 이 문장, 이 두 개 문장은 글자 배열까지 정확해야 되겠고요. 당연히 요 세 가지의 조건을 잘 적용을 해야겠다, 이런 내용 말씀드리겠습니다. 자, 그러기 위해서는 일단 여러분들이 글씨를 일단 오타 없이 정확하게 입력을 하셔야겠습니다. 자, 일단 문제 번호 쓰는 거 잊지 마시고요. 그 다음에 한 줄 밑으로 내려서 영어와 한글을 이렇게 써주시기 바랍니다. 자, 지금 영어와 한글 사이에는 지금 이렇게 넓게 이렇게 떨어져 있진 않는데, 시험지는 이렇게 약간 이렇게 틈이 보입니다. 그죠? 자, 조건 세 가지 설명을 정확하게 적용하고 나면 이 출력 형태 그림처럼 영어와 한글 사이에는 공간이 좀 떨어져서 배치가 되니까요. 일단 첫 번째 단계는 글씨를 오타 내지 않고 정확하게 작업을 한다. 요게 되겠습니다. 그리고요, 지금 요렇게 파란색으로 요렇게 꺾인 화살표 같은 거 지금 떠 있는데, 이거 혹시 아십니까? 수업 때 제가 말씀드리긴 했는데, 여러분들은 이 1번 문제 스타일을 적용을 하기 위해서 이 표시를 작업할 때 나오게 하는 게 여러분들한테 좋습니다. 만약에 이 꺾은 선 표시가 보이지 않는다, 그러면 이쪽에 보기로 가서 문단부호에 체크를 해주시면 돼요. 자, 왜 그러느냐, 이따가 설명을 또 드리겠지만, 이렇게 입력을 다 하시고 글씨가 다 완성이 됐으면 이렇게 한 두세 번 정도 이렇게 엔터 키를 눌러주세요. 자, 그런 다음에 이렇게 마우스로 글씨를 쓴 부분만 이렇게 드래그를 해주세요. 자, 지금부터는 스타일을 적용을 할 거예요. 스타일 적용할 때 단축키, 제가 온라인 계약 기간 중에 보충 자료로 안내했던 그 단축키 설명 자료도 나와 있습니다만은, 자, 잘 들으세요. 용지 여백은 F7이었고요. 그 다음에 지금 1번 문제 스타일은 F6이 되겠습니다. F6 키를 눌러주시면요, 이렇게 스타일 목록이 이렇게 나옵니다. 자, 근데 우리가 이 스타일은 없는 거기 때문에 새로 만들어야 돼요. 당연히 문제는 새로 만들어야 되는 상황이 되겠죠. 자, 그래서 새로 만들 때는 여기 아래쪽에 아이콘 중에 어떤 것 같이 보이죠? 맞습니다. 이 플러스 버튼을 눌러야 스타일을 새로 만들 수가 있습니다. 자, 이 창에서 조건 세 가지를 다 작업을 할 수가 있는 거예요. 스타일 이름이 뭐였죠? 자, 영어로 소문자 일렉트릭이라고 되어 있습니다.
자, 그래서 일렉트릭이라고 스타일 이름 입력해 주시고요. 자, 그 다음에 2번 설명 가볼게요. 문단 모양입니다. 왼쪽 여백은 15포인트, 문단 아래 간격은 10포인트. 두 가지 설정해 주는 거거든요. 자, 여기 문단 모양 버튼 보이십니까? 자, 여기를 눌러보세요. 여백 중에 왼쪽 부분을 15로 설정해 주시고요. 문단 아래 간격이 아까 10이었죠? 자, 여기 간격에 이쪽에 문단 아래 얘를 10으로 설정. 자, 그러면은 2번 조건 설명 다 끝난 겁니다. 자, 그 다음에 3번 설명 볼까요? 글자 모양이에요. 자, 글꼴은 한글은 궁서, 영문은 굴림이고요. 이 두 가지의 크기는 전부 10포인트. 이 두 가지 글꼴에 대한 장편과 자간 각각 95와 5%입니다. 자, 글자 모양 버튼 눌러서 처리할 수가 있어요. 자, 언어의 대표라고 되어 있거든요. 자, 위에 기준 크기 10포인트. 자, 근데 시험지 우리 문제에서는 한글과 영문 다 10포인트였죠. 그래서 이건 바꿀 필요가 없네요. 자, 언어의 대표라고 되어 있는데요. 얘를 한글로 바꿔주시고, 글꼴은 한글이 아까 무슨 체였죠? 그렇습니다. 궁서체였습니다. 궁서. 장평이 100이었는데요. 장평은 95입니다. 자가는 5%예요. 자, 이 상태에서 한글에 대한 설정 끝났고요. 영문에 대한 설정 가볼게요. 영문은 굴림이었어요. 굴림에 95에 5입니다. 설정 추가. 자, 그러면 여기 스타일 목록에 일렉트릭이라는 스타일이 하나 완성이 됐어요. 그리고 지금 이렇게 테두리가 표시가 되어 있죠? 만든 스타일이 선택이 된 겁니다. 자, 이 상태에서 그냥 설정만 눌러주시면 돼요. 자, 그러면 이 글씨 부분이 왼쪽 여백 15포인트가 적용이 돼서 오른쪽으로 밀려 들어간 거예요. 자, 근데 제가 왜 아까 엔터키를 먼저 입력을 하라고 했는지를 설명을 드릴게요. 요 밑에다가는 2번 문제의 표와 차트를 만들기 위해서 문제 번호를 이렇게 쓰셔야 돼요. 자, 근데 지금 이렇게 2번, 2점 이렇게 쓰시면 요 숫자와 1번 요 숫자가 써있는 글자 위치가 서로 이렇게 맞아야 되는데 엔터를 누르지 않은 상태에서 할 때는요, 어떤 일이 벌어지냐면 엔터를 미리 누르지 않은 상태에서 스타일을 적용했어요. 자, 그럼 이 상태에서 엔터를 누르면 이 커서 위치가 여기 숫자 1이 적혀있는 쪽으로 맞춰지나요? 아니죠. 지금 일렉트릭이라는 스타일이 적용된 이 글씨 위치 쪽으로 맞춰져 있잖아요. 그죠? 여기서부터는 원래 기본 설정이었던 바탕글 스타일로 바뀌어야 되거든요. 자, 그러면 이 상태에선 여러분들이 자, 마우스로 잠깐 이쪽 위로 한번 가볼까요? 여기 뭐라고 적혀 있죠? 일렉트릭이라는 스타일 이름이 적혀 있습니다. 자, 이 부분이 스타일을 적용하는 부분이에요. 그래서 이 부분은 바탕글로 바꿔주셔야 됩니다. 이 작업을 하는데 이 사람이다 보니까 실수할 수 있거든요. 그렇기 때문에 스타일 F6키 눌러서 적용하기 전에 엔터키로 한 여러 번 먼저 눌러줘라. 그러고 난 다음에 글씨 부분만 마우스로 드래그해서 스타일 메뉴를 적용해줘라. 자, 요게 연습이 됐을 때가 좀 더 여러분들이 작업을 효율적으로 빠르게 할 수 있습니다. 자, 스타일 기능 적용하는 설명은 여기까지면 충분할 것 같습니다.